Hey guys, welcome to SS Brand Technology. Guys, ఇవాళ వీడియోలో వచ్చేసి మనం Realme 8 Pro మొబైల్ని మనం అన్బాక్సింగ్ చేద్దాము. సో చేసిన తర్వాత మనం రివ్యూ ఏ విధంగా ఉందనేది చూద్దాము. సో ఫస్ట్ ఆఫ్ ఆల్ మనం బాక్స్ ఓపెన్ చేయగానే మనకి ఇంటర్ఫేస్ అనేది ఈ విధంగా ఉంది. మనకి బాక్స్ మీద కూడా మనకి Realme 8 Pro అనే బ్రాండింగ్ అయితే మనకి మెన్షన్ చేశారు. సో బ్యాక్ సైడ్ అయితే కొన్ని ఫీచర్స్ అయితే మనకి అక్కడ ఇచ్చారు. మెయిన్గా మొబైల్ వచ్చేసి 108MP ప్రైమరీ కెమెరాతో రాబోతుంది. Qualcomm Snapdragon 720G ప్రాసెసర్ని యూజ్ చేశారు. అలా కొన్ని ఫీచర్స్ అయితే మనకి బ్యాక్ సైడ్ అయితే ఇచ్చారు. సో మొబైల్ని అయితే మనం ఇప్పుడు ఓపెన్ చేద్దాము. సో ఓపెన్ చేస్తే మనకి బాక్స్లో అయితే ఓపెన్ చేయగానే మనకి ఫస్ట్ ఆఫ్ ఆల్ ఇందులో వచ్చేసి మనకి బ్యాక్ కేస్ అయితే ఇచ్చారు. అంతేకాకుండా మనకి యూజర్ గైడ్ మాన్యువల్ అయితే మనకి ఇక్కడ ప్రొవైడ్ చేస్తారు. సో నెక్స్ట్ ఇక్కడ చూసుకుంటే మనకి సిమ్ ఇజెక్టర్ టూల్ అయితే ఇక్కడైతే ఉంది. సో నెక్స్ట్ మనం దీని అయితే క్లోజ్ చేసి పక్కకి అయితే పెట్టేద్దాం. సో నెక్స్ట్ ఇక్కడ చూసుకుంటే మనకి మొబైలే ఉందన్నమాట. సో మొబైల్ని అయితే మనం తీసి పక్కకి పెట్టేద్దాం. ఇక్కడ చూసుకుంటే మనకి టైప్ సి కేబుల్ అయితే ఇచ్చారు మనకి. సో మనకి కేబుల్ కూడా టైప్ సి కేబుల్ అనమాట. సో మనకి యూఎస్బి కేబుల్ నుంచి టైప్ సి అయితే ఉంటుంది. సో నెక్స్ట్ వచ్చేసి మనకి 50 వాట్స్ సూపర్ ఛార్జింగ్ అయితే మనకి ఇందులో ప్రొవైడ్ చేశారు. సో వీటిని మనం బాక్స్లో పెట్టేసి మనం మొబైల్ అయితే చూద్దాము. సో ఇక్కడ మనం మొబైల్ చూసుకుంటే మనకి కవర్ ఓపెన్ చేస్తున్నాను. సో కవర్ ఓపెన్ చేయగానే మనకి చూడడానికి లుక్ అయితే మనకి చాలా బాగా కనబడుతుంది. సో ఒకసారి మనకి డేర్ టు లీప్ అని కూడా మనకి నేమ్ అయితే అక్కడ మెన్షన్ చేశారు. కింద రియల్మీ బ్రాండింగ్ కూడా అయితే మనకి కనబడుతుంది. ఒకసారి పర్చేసి చూస్తే మనకి మొబైల్ లుక్ కూడా చాలా బాగానే ఉంది. మనకి ఎటువంటి ప్రాబ్లం అయితే లేదు. సో మనకి క్లియర్ కేస్ ఇచ్చారు కాబట్టి మనకి కలర్ కూడా మనకి బాగానే వస్తుంది. సో ఏంటి అంటే మనకి కొద్దిగా కలర్ వచ్చేసి మనకి అది కొద్దిగా బ్లాక్ షేడింగ్ తోటి అయితే మనకి బ్యాక్ కేస్ అయితే ఇచ్చారు. సో ఇక్కడ మనకి స్టిక్కర్ని కూడా రిమూవ్ చేసి చూసి మనం ఓవరాల్గా మొబైల్ చూస్తే మనకి లుక్ అయితే ఎక్సలెంట్గా ఉంది. సో దీని కలర్ వచ్చేసి మనకి బ్లాక్ గ్రేడియంట్ అనమాట. సో మనం మొబైల్ని అయితే మనం ఇప్పుడు బూట్ చేద్దాం. సో బూట్ చేసేంత వరకు మనకి మిగతా ఫిజికల్ లుక్ ఏ విధంగా ఉందనేది చూద్దాము. సో అప్పటి వరకు మొబైల్ ఫిజికల్ వరకు చూసుకుంటే మనకి లెఫ్ట్ సైడ్ వచ్చేసి సిమ్ ఇన్సర్ట్ టూల్ అయితే ఉంది. మొబైల్ అప్ సైడ్ చూసుకుంటే మనకి వచ్చేసి సెకండరీ నాయిస్ క్యాన్సలేషన్ అయితే మనకి అక్కడ ఇచ్చారు. సో మొబైల్ రైట్ సైడ్ చూసుకుంటే మనకి వాల్యూమ్ రికార్డ్స్ ఉన్నాయి. అంతేకాకుండా పవర్ ఆన్ ఆఫ్ బటన్ అయితే మనకి అక్కడ గమనించవచ్చు. సో మొబైల్ బాటమ్ సైడ్ చూసుకుంటే మనకి 3.5mm ఆడియో జాక్ ఉంది. అంతేకాకుండా టైప్ సి కేబుల్ ఇన్సర్ట్ అయితే ఉంది. సో అంతేకాకుండా మనకి ఇక్కడ స్పీకర్స్ అయితే మనం గమనించవచ్చు. మొబైల్ డౌన్ సైడ్ వచ్చేసి సో మొబైల్లో మనకి గ్లాస్ వచ్చేసి కూడా ప్రీ అప్గ్రేడెడ్ వస్తుంది. సో మనకి గ్లాస్ అనేది కూడా వాళ్ళ ఆల్రెడీ మనకి ముందే కవర్ చేసి అయితే ఇస్తున్నారు. సో మొబైల్ చూసుకుంటే మనకి ఓవరాల్గా ఫిజికల్ లుక్ అయితే ఈ విధంగా ఉంది. సో మనకి ఇక్కడ సిమ్ ఇన్సర్ట్ టూల్ అయితే ఒకసారి ఓపెన్ చేసి చూద్దాము. సో ఓపెన్ చేసి చూస్తే మనకి ఇందులో 2 సిమ్ కార్డ్స్ని మనం ఇన్సర్ట్ చేసుకోవచ్చు. సో అంతేకాకుండా ఒక మైక్రో ఎస్డి కార్డ్ని కూడా మనం అయితే ఇందులో ఇన్సర్ట్ చేసుకోవచ్చు. సో మనకి ఇందులో 3 స్లాట్స్ని అయితే వాళ్ళు అయితే ప్రొవైడ్ చేశారు. సో మొబైల్ ఫిజికల్ లుక్ అయితే మనకి చాలా బాగానే ఉంది. సో మొబైల్ అయితే మనకి బూట్ అయిపోయింది. సో మొబైల్ని అయితే మనం ఓపెన్ చేసి చూద్దాము. సో ఏ విధంగా ఉందనేది మొబైల్ ఇంటర్ఫేస్ అనేది మనకి ఈ విధంగా ఉంది చూడడానికి. సో మనం ఇక్కడ సైడ్కి స్క్రోల్ చేస్తే మనకి ఆల్రెడీ కొన్ని యాప్స్ అయితే మనకి ప్రీ ఇన్స్టాల్డ్ వచ్చాయి. సో మనం ఇప్పుడు సెట్టింగ్స్ అయితే ఓపెన్ చేసి చూద్దాము. మనం లోపల అబౌట్ ఫోన్లోకి వెళ్ళి మనకి కొన్ని ఫీచర్స్ అయితే ఉన్నాయి కదా మొబైల్కి సంబంధించి. సో ఆ ఫీచర్స్ని అయితే మనం చెక్ చేద్దాము అవుట్ ఆఫ్ ది బాక్స్ ఏ విధంగా వస్తుంది అనేది. సో మనం సెట్టింగ్స్ ఓపెన్ చేస్తే మనకి ఇక్కడ మొబైల్ వచ్చేసి 6GB ర్యామ్ 128GB స్టోరేజ్తో మనకి మొబైల్ అనేది రావడం జరుగుతుంది. విత్ అవుట్ ఆఫ్ ది బాక్స్ Android 11 వర్షన్తో మనకి మొబైల్ అనేది రావడం జరుగుతుంది. ఇందులో యూజ్ చేసిన ప్రాసెసర్ వచ్చేసి Qualcomm Snapdragon 720G ప్రాసెసర్ని అయితే మనకి ఇందులో యూజ్ చేశారు. 8nm గేమింగ్ ప్రాసెసర్తో మనకి మొబైల్ అనేది బిల్డప్ అయ్యింది. సో ఇందులో వచ్చేసి మనకి 4500 mAh బ్యాటరీని యూజ్ చేశారు. మనకి 50 వాట్ సూపర్ ఛార్జింగ్ అనేది కూడా మనకి మొబైల్ అనేది సపోర్ట్ చేస్తుంది. సో మొబైల్ వచ్చేసి మనకి 6.4 ఇంచెస్ సూపర్ AMOLED డిస్ప్లేతో మనకి మొబైల్ అనేది రావడం జరుగుతుంది. అవుట్ ఆఫ్ ది బాక్స్ మనకి Android 11 వర్షన్తో మనకి మొబైల్ అనేది రావడం జరుగుతుంది. సో మనం ఒకసారి కెమెరా ఓపెన్ చేసి చూసుకుంటే సో మనకి మెయిన్గా ఇందులో 108MP కెమెరా అయితే యూజ్ చేస్తారు. సో లైవ్లోనే మీకు అయితే ప్రూవ్ చూపిస్తున్నాను మనకి కెమెరా ఏ విధంగా ఉందనేది. సో కలర్ గ్రేడింగ్ అయితే మనకి ఎక్కువగానే ఉంది. సో నేను శాంపుల్కి ఒక ఫోటో అయితే క్లిక్ చేశాను. సో ఇప్పుడు ఫోటో చూసుకుంటే మనకి ఫోటో క్లారిటీ అయితే మనకి బాగానే ఉంది. 108MP కెమెరాని ఇందులో యూజ్ చేస్తారు కాబట్టి సో మనకి క్యాప్చర్స్ కూడా మనకి డీటెయిల్స్ అనేది బాగానే క్యాప్చర్ చేస్తుంది. సో ఇక్కడ చూసుకుంటే మనకి స్లో మోషన్ ఉంది, టైం ల్యాప్స్ ఉంది. అంతేకాకుండా మనకి పోర్ట్రేట్ షాట్స్ కూడా మనకి ఇందులో అయితే ఉందన్నమాట. సో ఇక్కడ మనం సెట్టింగ్స్ అయితే ఓపెన్ చేసి చూసుకుంటే మనకి మొబైల్ని యూజ్ చేసి మనకి వీడియోలో కూడా అల్ట్రా స్టేబుల్ మోడ్ అయితే ఆప్షన్ అయితే ఇచ్చారు. సో మనం అల్ట్రా స్టేబుల్లో కూడా మనం వీడియోస్ని అయితే రికార్డ్ చేసుకోవచ్చు. సో మనకి వీడియోలో కూడా కొన్ని ఫీచర్స్ అయితే ఇచ్చారు మనకి ఫిల్టర్స్. సో ఆ ఫిల్టర్స్ని యూజ్ చేసి మనం డిఫరెంట్ టైప్స్లో కూడా మనం వీడియోస్ని అయితే తీసుకోవచ్చు. సో మనకి కొన్ని ఫీచర్స్ అయితే ఇక్కడ ఆల్రెడీ డిఫాల్ట్గా కొన్ని ఫీచర్స్ అయితే మనకి వాళ్ళు అక్కడ ప్రొవైడ్ చేశారు. సో నెక్స్ట్ యూజ్ చేసుకుంటే మనం మొబైల్లో బ్యాక్ కెమెరా యూజ్ చేసి అయితే 4K వరకు వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు. సో 1080pలో వచ్చేసి మనం 60 FPS మరియు 30 FPSలో వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు. ఆల్సో 720pలో కూడా ఓవరాల్గా మనకి కెమెరా డీటెయిల్స్ అయితే ఇవి మనకి. అంతేకాకుండా ఇప్పుడు కొన్ని కెమెరా శాంపిల్స్ అయితే మీకు చూపిస్తాను ఏ విధంగా ఉన్నాయనేది.
గైస్ ఈ ఫోటో వచ్చేసి మనకి ఫ్రంట్ క్యామ్ యూజ్ చేసి అయితే తీసిన ఫోటో అనమాట. సో ఇది మనకి ఫ్రంట్ క్యామ్ యూజ్ చేసి పోర్ట్రేట్లో తీసిన ఫోటో. సో ఈ ఫోటో వచ్చేసి మనకి ఫ్రంట్ క్యామ్ యూజ్ చేసి ఏఐ బ్యూటీలో తీసిన ఫోటో. ఈ ఫోటో వచ్చేసి మనకి మ్యాక్రో షాట్ అనమాట. ఈ ఫోటో వచ్చేసి కూడా మనకి బ్యాక్ కెమెరా యూజ్ చేసి మనకి మ్యాక్రో షాట్. సో ఇది కూడా మనకి బ్యాక్ కెమెరా యూజ్ చేసి పోర్ట్రేట్ షాట్. సో ఇది కూడా మనకి బ్యాక్ కెమెరా యూజ్ చేసి నార్మల్లో తీసిన ఫోటో. నెక్స్ట్ ఫోటో వచ్చేసి బ్యాక్ కెమెరాలో ఏఐ బ్యూటీలో తీసిన ఫోటో. ఇది మనం రియల్మీ 8 Pro మొబైల్ యూజ్ చేసి బ్యాక్ కెమెరా యూజ్ చేసి 108 MP కెమెరాలో మనం వీడియో అయితే రికార్డ్ చేస్తున్నాను 1080pలో. సో క్వాలిటీ అయితే మీరు గమనించవచ్చు, ఆడియో క్వాలిటీ కూడా మనకు మొబైల్ నుంచే వస్తుంది. సో స్టేబుల్ కూడా మనకి చాలా బాగానే ఉంది. ప్లస్ ఇదైతే మనకి రియల్మీ 8 Pro మొబైల్ యూజ్ చేసి అల్ట్రా స్టడీలో వీడియో అయితే రికార్డ్ చేస్తున్నాను. సో అంటే మనకి ఇది 1080p క్వాలిటీలో ఉంది. మనకి అల్ట్రా స్టడీ అనేది 4Kలో సపోర్ట్ చేయదు. సో 1080p క్వాలిటీలో మీరైతే చూడొచ్చు మనకి అల్ట్రా స్టడీ మోడ్ ఏ విధంగా ఉందనేది. అంటే మనం కొద్దిగా మ్యాక్సిమంగా మనకి వీడియో అనేది స్టడీగా వస్తుంది, ఎక్కువ పర్ఫార్మెన్స్ అనేది కూడా మ్యాచ్ చేస్తుంది మనకు అనేది. ప్లస్ ఇది మనం రియల్మీ 8 Pro మొబైల్ బ్యాక్ కెమెరా యూజ్ చేసి 4Kలో వీడియో రికార్డ్ అయితే చేస్తున్నాను. సో మీరు క్వాలిటీ అయితే గమనించవచ్చు. ఆల్రెడీ మీకు జూమ్ అయితే కూడా చేసి చూపిస్తాను మ్యాక్సిమం. సో మీరు 10x వరకు జూమ్ అయితే చేయొచ్చు మనకి బ్యాక్ కెమెరా యూజ్ చేసి. గైస్ ఓవరాల్లీ మనం మొబైల్ పర్ఫార్మెన్స్ గురించి అయితే మనం మాట్లాడుకుందాము. సో ఆల్రెడీ మీరు అన్బాక్సింగ్ అయితే చూస్తారు కదా. సో ఇప్పుడు దీని రివ్యూ గురించి అయితే మాట్లాడుకుందాము. సో ఓవరాల్లీ మనం మొబైల్ పర్ఫార్మెన్స్ చూసుకుంటే మనకి మొబైల్ లుక్ అయితే ఎక్సలెంట్గా ఉంది. సో మీరు బ్యాక్ సైడ్ అయితే గమనించవచ్చు, మనకి బ్యాక్ సైడ్ 4 కెమెరాస్ అయితే ఉన్నాయి. సో ఇందులో మెయిన్గా వచ్చేసి మనకి 108 MP ప్రైమరీ కెమెరా అయితే యూజ్ చేశారు. సో మీరు ఇక్కడ అయితే గమనించవచ్చు. సో 8 MP అల్ట్రా వైడ్ యాంగిల్, 2 MP డెప్త్ సెన్సార్, 2 MP మ్యాక్రో లెన్స్ని అయితే యూజ్ చేశారు. మనకి కెమెరా పర్ఫార్మెన్స్ కూడా మనకి బాగానే ఉంది. ఆల్రెడీ మీరు కొన్ని శాంపిల్స్ అయితే చూస్తారు కెమెరాకి సంబంధించి ఏ విధంగా ఉంది అనేది. బట్ ఏంటి అంటే మనకి ఫ్రంట్ కెమెరా వచ్చేసి మనకి 16 MP అయితే తీసుకొచ్చారు. సో ఈ 16 MP పర్ఫార్మెన్స్ కూడా అంత బాగాలేదు. సో మ్యాక్సిమం బ్యాక్ కెమెరా వచ్చేసి మనకి 108 MP ఉంది కాబట్టి మనకి ఫ్రంట్ కెమెరా వచ్చేసి 32 MP ఇచ్చింటే బాగుండని నా ఒపీనియన్. సో మిగతా ఓవరాల్ మొబైల్ పర్ఫార్మెన్స్ చూసుకున్నట్టే మనకి బాగానే ఉంది. బట్ ఏంటి అంటే మొబైల్లో మనకి ఫ్రంట్ కెమెరా వచ్చేసి 32 MP ఇచ్చిన మనకి మొబైల్ పర్ఫార్మెన్స్ అనేది ఎక్సలెంట్గా ఉంటుండే. సో మొబైల్ వచ్చేసి మనకి 6GB RAM 128GB వేరియంట్లో మనకి ఈ మొబైల్ అనేది ఉంది. సో మనకి మొబైల్ కలర్ వచ్చేసి కూడా మనకి బ్లాక్ వేరియంట్ అనమాట. సో ఇందులో యూజ్ చేసిన ప్రాసెసర్ వచ్చేసి మనకి క్వాల్కామ్ స్నాప్డ్రాగన్ 720G గేమింగ్ ప్రాసెసర్ అయితే మనకి ఇందులో యూజ్ చేశారు. సో మనకి ఓవరాల్గా మొబైల్ పర్ఫార్మెన్స్ అయితే మనకి బాగానే ఉంది. బట్ ఏంటి అంటే మనకి కొద్దిగా కెమెరా విషయంలో ఫ్రంట్ కెమెరా వచ్చేసి మనం కొద్దిగా కాంప్రమైజ్ అయితే అవ్వాలి. సో మిగతా ఓవరాల్గా మనకి మొబైల్కి స్పెసిఫికేషన్స్ కానీ మనకి బ్యాటరీ పర్ఫార్మెన్స్ చూసుకున్నా మనకి మొబైల్ అయితే ఎక్సలెంట్గా ఉంది. సో మనకి ఇందులో వచ్చేసి 4500 mAh బ్యాటరీని యూజ్ చేశారు. విత్ 50 watts ఫాస్ట్ ఛార్జింగ్ అయితే మనకి సపోర్ట్ చేస్తుంది. సో జస్ట్ 17 minutesలోనే మనం 0 to 50% ఛార్జింగ్ అయితే మనం మొబైల్లో అయితే సెట్ చేసుకోవచ్చు. సో మిగతా పర్ఫార్మెన్స్ అయితే మనకి మొబైల్లో ఎక్సలెంట్గా ఉంది. సో దీని బడ్జెట్ చూసుకుంటే కూడా మనకి కేవలం 18,000లో మనకి మొబైల్ అనేది అవైలబుల్లో ఉంది. 6GB RAM 128GB వేరియంట్. మీరు ఒకవేళ మొబైల్ని పర్చేజ్ చేసుకోవాలనుకుంటే కూడా ఒకసారి ఈ మొబైల్ని అయితే మీరు చెక్ చేసుకోవచ్చు. మన మొబైల్ ఓవరాల్గా పర్ఫార్మెన్స్ ఏ విధంగా ఉందనేది. ఓవరాల్గా మనకి రియల్మీ 8 Pro మొబైల్కి సంబంధించిన అన్బాక్సింగ్ మరియు రివ్యూ అయితే చూస్తారు కదా. సో వీడియో కనుక మీకు ఖచ్చితంగా నచ్చితే వీడియోని అయితే ఖచ్చితంగా లైక్ చేయండి. సో ఇంకా ఇటువంటి అన్బాక్సింగ్ సంబంధించిన వీడియోస్ కానీ రివ్యూకి సంబంధించిన వీడియోస్ మన ఛానల్లో రావాలనుకుంటే కింద అనిపిస్తున్న సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. సో ఇంకా ఇటువంటి అన్బాక్సింగ్ వీడియోస్ కానీ రివ్యూ వీడియోస్ సంబంధించిన వీడియో నోటిఫికేషన్ అనేది మీకు వస్తుంది అనమాట. సో ఓకే, థ్యాంక్ యూ గైస్. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. సో అంటిల్ దెన్ దిస్ ఇస్ సంతోష్ సైనింగ్ ఆఫ్. జై హింద్.